นี่แหละบ่าวเอ้ย ลูกก็ยังน้อย ย่านตายปะลูก บ่มีผู้เบิ่ง เออ เนาะ โอ้ย เนาะ ตายไปก็ลูกก็สิขว้างอยู่ก่อยอะ ยืนๆ นี่แหละเนาะ บ่เป็นหยังดอก เฮ็ดได้จ้ะ ว่าจังใดเนาะ แนวพ่อแม่ก็บ่มีแล้วเนาะ บ่มี อยู่กับลูกสองคน นี่ก็เอาน้อง ลูกก็ตักน้ำตักใน น้ำก็บ่มี อยู่หนองสาพุ้นแหละ หาบ่สั่นหกคอแล้วลูกก็ ข้อยเฮ็ดเวียกนำลูกนำบ่ได้ ลูกจักปีลูกเจ้า 9 ปี 9 ปี หมู่หญิงอะ 9 ปี ผู้ชายให้ 3 ปี ไปหลายดี พี่น้องเนาะ โอ้ พากันนั่งอยู่นำสร้างพุ้น หดผักหดหญ้าพุ้นบ่ หรือว่าจังใด พี่น้องเนาะ ซอยกันหยุมน้ำหยุมใน หดผักหดหญ้าอะไรเพิ่นเนาะ หรือว่าเขาน้องเพิ่นก็ดุได้พี่น้องเนาะ มีแต่เด็กน้อยอยู่ แต่ว่าซอยกันเฮ็ด แล้วก็บ่ดื้อพี่น้องเนาะ โอ้ เพิ่นเอามาพิบัดเนาะ เอา สบายดีบ่าวเวียดเนาะ โอ้ย สบายดีเด้อ เออ โอ้ เนาะ ได้เตียงใหม่ ได้นั่งแล้วบัดเพิ่น บ่าวแสนแก่มามื้อนั้นเด้ แก่มาให้เพิ่นมื้อนั้นแหละพี่น้องเนาะ โอ้ย อันนั้นก็ได้ เสีย เอาอึกทึกแล้วเนาะ เอาพี่น้องเอ้ยเนาะ จังใดก็ขอกราบทักทายสบายดีเด้อพี่น้องเด้อเนาะ FC เบิดสุขุสุคน เบิดสุหม่องสุบ่อน พี่น้องเอ้ย บ่ว่าอยู่ทางฝั่งลาวฝั่งไทย หรือว่าทางต่างประเทศนำเนาะ ก็มาพบมาเจอเนาะ กับบ่าวต้าคือเก่าอีกแล้วพี่น้องเอ้ย อยู่ในช่วงบรรยากาศค่อยค่ำยามแลง มื้อนี้ก็อยู่เฮือนน้องอีพี่น้องเนาะ แม่นบ่ น้องอีเด้อ ทางกำพร้าพ่อสี่คนเนาะ กำพร้าพ่อบ่ คือกำพร้าแม่พี่น้องเอ้ย เรียกว่าน้องกำพร้าสี่คน อ๋อ จะได้ผู้นี่ฮะ สบายดี เออ ขนมปันกันกินเด้อ เออ ปันกินเด้อ หลายก้อนอยู่เด้อ สบายดีแม่ โอ้โธ่ ยิงบักทุนก็เป็นบ่หั่น โอ้โธ่ เนาะ โดย สบายดีฮาม โอ้ จังได๋ทางนี้ นึ่งข้าวบ่ โอ้ สบายดี สบายดีผู้นี้ โดย พันพื้นบ่เมื่อกี้นี่ โป่งๆ อยู่สิดอกเนาะ โอ้ ไผจะมาลิ้นมื้อนี้ โอ้ย ลูกเอ้ย มาให้หมู่นั่นนี่แหละ เอ้า จักว่าผู้นี้บ่จักไปเฮือนน้องโมมื้อน่ะ เจ้าบ่ โอ้ย ข้อยละว่าสิเข้าไปอยู่ ข้อยบ่จักเฮือน เอ้า มาฮอด จอดถึง มาฮอดบ่อนแล้วบาดนี้ คักบาดนี้ มา เช้าเมื่อยมากอะ มึงเอ้ยเมื่อย เออ ฮอดแล้วก็มาฮอดแล้วก็ขออนุญาตหนีบไมค์ก่อนซั่น เป็นจังได๋คือว่านำมาเมื่อยชะงาบชะเงย เมื่อยได้บ่าวเอ้ย เป็นคอนี่เด้ คอกินเลือด คล้ายๆ คือกันกับเอื้อยจ๊ะเนาะ โดย คอเจ้าอะนะ เออ เป็นคอลอยก็เจ้าอะ โอ้ เป็นโรคไทรอยด์ โรคไทรอยด์ เจ้าชื่อจังใดก็มื้อ ชื่อแน็ต ชื่อน้องแน็ตเนาะ หรือว่าสาวแน็ต โดย เออ นั่งลงละ เออ พ่อก็บ่มี แม่ก็บ่มี พ่อก็บ่มี แม่ก็บ่มี เออ ข้อยละว่า เฮ้ย เราเป็นแม่ฮ้าง ผัวละปะบ่ ผู้ใดว่าคือไห้อยู่ เออ ไห้แล้วบ่าวว่าทุกข์ยาก แม่ก็บ่มี แต่ว่าปัจจัยมันจะทอนแน่ลูกเอ้ย เออ อยู่นำไผจ้ะปัจจุบันนี้ ข้อยอยู่ผู้เดียวข้อย พ่อแม่ข้อยก็ตายปะหมดแล้ว เออ แม่เสียจักปีเลย โอ้ย แม่เราเสีย 3 ปี ปี 3 ปีแล้วแม่แล้ว เออ เสียใจนำ จ้ะ สู้ๆ เก่งๆ เนาะ โอ้ เมื่อยเนาะ อยู่ผู้เดียว เมื่อยอยู่บ่าว เมื่อยนำคอเรา บ่ได้ไปปัวใช่บ่ บ่ได้ไปทางไหน บ่มีเงินบ่าวเอ้ย เออ ลูกก็ยังน้อย จำ ลูกยังน้อยเนาะ บาดนี้ โดย นี่แล้วนะ เพิ่นมาหาเนาะ เพิ่นก็ลำบากบ่าวเวียดเอ้ย มาหาแบบใดเด้บัดที่นี่ เพิ่นก็ว่าทุกข์ยากลำบาก บัดเป็นโรคไทรอยด์นี่ ทุกข์ยากลำบากพู้นแหละ โรคไทรอยด์ ไปกวดก็ยืมบ้านยืมเมืองแล้ว ยังว่าเป็นหนี้ ยังเป็นหนี้เป็นสินอยู่แล้ว ยังไปใช้เพิ่น บ่มีเงินเด้ มื้อนั้นน่ะเจ้าไปเฮือนน้องหมูน่ะเนาะ ข้อยก็โทรหาน้องหมูอยู่นะ ก็ข้อยก็ว่าสิชวนทีมงานเข้าไปอยู่มื้อนั้นน่ะ เลยเอาเป็นมื้อหน้าก่อนว่าซั่นน่ะนะ โดย จะมา โอ้ ไปเบิ่งดู ไปเถียงเบิ่ง ไปคิดแล้วก็ บ่มีเงินมีคำ โอ้ย แต่ว่าไปหาน้องโมก่อนว่ะ หาน้องโมติดตามไว้ว่ะ น้องโมก็เพิ่นก็สอนให้ฟังอยู่ เพิ่นว่า เออ ลาวก็ลำบากอีหลีได้อ้ายเอ้ย ว่าซั่นหั้นนะ โดย เจ้าน่ะอยู่บ้านน้อยเนาะ เจ้าเนาะ แม่น อยู่บ้านน้อย เออ เจ้าอย่าว่าซั่นว่าซี่ดอก หลังจากพ่อแม่เสียแล้ว เจ้าเฮ็ดแนวใดอยู่จั่งใด ไผพาเฮ็ดนาเฮ็ดนาซะ หว่านหมู่ หว่านหมู่เอื้อยน้องนี่แหละบ่าวเอ้ย หว่านกับเจ้า แล้วก็ข้าวปันเดียวหั้นนะ ข้าวบ่ได้ดงละหลายดอก เออ แต่ข้าว 20 ปลายนี่แหละ ปันเอื้อยน้องเฮ็ด เออ เนาะ หว่านเขาเฮ็ดนำนั่นแหละ ไทบ้านนั่นแหละ ข้อยก็อยู่นำทางบ้านนั่นแหละ เออ เจ้ายังบ่เคยมีผัวเทื่อเจ้าเนาะ หรือว่าเคยมีแล้ว มีแล้ว ข้อยเป็นแม่ฮ้าง เออ มีผัวแล้ว มีลูกน้อยนำบ่นี่ ลูกน้อยนำทำนี่ผู้หนึ่งสองคน เออ แต่บ่ได้มานำเนาะ บ่ บ่ได้มาเลย ที่แม่ผู้อุ้มพันมา มาก็อุ้มบ่ไหวดอกข้อย บ่ได้มาบ่ป้าว่ะ มากับเขายังลงทุนผู้ว่าข้อยว่า บ่ มัน เอาว่ะ เขาบ่แซนก็อยากเข้าไปอยู่นั่น แต่ว่ามื้อนั้นบัดลงไปหาน้องดำมันค่ำแล้วก็เลยบ่ได้มา โดย แต่มื้อนี้ก็มันมีงานบุญแน่พี่น้องเนาะ ก็เลยบ่ได้มา อันนี้ก็หมู่พามาไป นำให้มันสุดว่าแต่เฮานี่ว่ะ เองก็เมื่อยโตนห้วยลงห้วย เออ เมื่อยซ้ำเมื่อยก่อน มันบ่มา เออ คันได้มาก็สิพ่อลูกอยู่ทางนั้น ย่างหาบสะเงยแล้วเนาะ งาบจะเงยเตะเขาจนว่าบ่ขี้ปู้ หมู่จนว่าอีเหอะอีเหไปละ เออ เราก็อยู่ผู้เดียว บ่จักความสิเฮ็ดอะเนาะเอื้อยเนาะ บ่มีความสิเฮ็ดว่ะ เออ จักปีแล้วเจ้านั่น 35 เออ เอื้อยแท้ซั่นพี่น้องเนาะ โดย ก็คิดบ่ออกซอกบ่เข้าเลยพี่น้องเนาะ ก็เลยตามทางทีมงานมาลองเบิ่งเนาะว่า โดย เฮ็ดอันใดพี่น้องเอ้ย บ่าวต้าก็สุดแล้วแต่อยากให้มีผู้สดผู้ช่วยเราแหละ แต่ว่าถ้าเจ้าไปกวดนี่เพิ่นแนะนำจั่งใดจะท่านหมอ แนะนำเพิ่นไปให้ไปเอาปาดออก โอ้ แต่ข้อยบ่มีเงิน เท่าใดอัน ปาดออกก็บ่ฮู้แหล้วบาด เออ นั่นยังบ่ฮู้เนาะ ยังบ่ฮู้ แต่ว่าเพิ่นน่ะแนะนำให้ผ่าตัด เพิ่นให้แนะนำให้ผ่าตัด เออ ให้เพิ่นแนะนำอยู่ผ่าตัด ข้อยบ่มีเงิน ตอนนี้ก็ไปเอโกก็รับเงินบ้าน รับเงินบ้านนำเมืองนะ ข้อยก็ ลูกก็ยังน้อย บ่มีผู้หาเงิน ก็สงสารลาวอยู่ ทุกข์ยาก พี่น้องเอ้ยเนาะ ข้าวเด้ เจ้าก็ซื้อกินบ่ข้าว ข้าวยังได้กินพร้อมเดี๋ยวนี้แหละบ่าวอะ เออ เดือน 4 เดือน 5 ก็บ่มี เออ เนาะ เออ ถือว่าเฮ็ดนานำหมู่เนาะ เฮ็ดนานำพี่นำน้องนะ แล้วก็พอได้ โดย ข้าวได้น้ำมากิน แต่ว่าเดือน 4 เดือน 5 เบิด ช่วงนี้ถือว่ายัง ช่วงนี้เนาะ ยัง ยังก็บ่ลงบ่หลาย โมง 10 ปลาย สอง แต่ว่า นี่แหละ แฮงจูงใจหรือว่าแฮงผลักดันเจ้าที่ว่าอยากให้เจ้ามาหาชุมเฮาในตอนนี้นี่คืออยากหาเรื่องสุขภาพนี้ โดย โอ้ เออ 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 มันจะเหลือทุกอย่างนี่แหละบ่าวเอ้ย ลูกก็ยังน้อย อย่าตายป้าลูก บ่มีผู้เบิ่ง เออ เนาะ โอ้ย เออ เนาะ ตายไปก็ลูกก็สิขว้างอยู่ก่อยอะ ยืนๆ นี่แหละ เนาะ บ่เป็นหยังดอก เฮ็ดอะไรจ้ะ ว่าจังใดเนาะ แนวพ่อแม่ก็บ่มีแล้วเนาะ บ่มี อยู่กับลูกสองคน เออ นี่ก็เอาน้อง ลูกก็ตักน้ำตักใน น้ำก็บ่มี อยู่หนองสาพุ้นแหละ เออ หาบ่ทันเอาคอแล้วลูกก็ เออ ข้อยเฮ็ดเวียกนำลูกนำบ่ได้ ลูกจักปีลูกเจ้า 9 ปี 9 ปี ผู้หญิงอะ 9 ปี ผู้ชายอะ 3 ปี ไปหลายดี เออ นี่ เดี๋ยวข้อยสิแนะนำเบาลีเพิ่นนำเด้อ โดย เออ ซอยกันพี่น้องเอ้ยเนาะ คนละเล็กคนละน้อยเนาะ ผู้นั่นผู้นี่ บางทีผู้ใหญ่ทางเบาเวียด ผู้ใหญ่ทางเบาต้า ผู้ใหญ่ทางเบาลี หลายช่องพี่น้องเอ้ยเนาะ คือเคสที่ผ่านมาก็คืออ้ายเพิ่นพาไปก็ยังดียังเซาอยู่ เห็นบ่ คือน้องโมเนาะ โดย ก็บ่ทางหนึ่งก็ทางหนึ่งพี่น้องเอ้ย สู้ๆ เอาแล้วเอ้ย ถือว่าเก่งแล้วเจ้าน่ะ เป็นทั้งพ่อเป็นทั้งแม่ให้ลูก โดย เสาหลักครอบครัวเจ้าหั่นแหละเนาะ เออ ขยันเสียชีวิตปะลูกเราว่า โดย มันบ่มีผู้เบิ่งลูก เออ ถ้าว่าบ่อยู่แล้วบัดลูกอยู่ไผบัดเนาะ บ่มีแล้ว ขว้างอยู่แล้วบ่าวเอ้ย พ่อก็บ่มี แม่ก็บ่มี พ่อก็บ่มี แม่ก็บ่มี พี่น้องเอ้ย คิดมาตามใจนี่แหละ แล้วก็เนาะ เจ้าของเป็นพยาธิพะเยา เออ กำพร้ากำพร้อยก็เป็นพยาธิพะเยา เมื่อยบ่ แบบว่ายามเจ้าย่างไกลๆ หรือว่าเฮ็ดเวียกเนาะ เมื่อยอยู่ เฮาพาหมู่นั่ง เพราะว่า พาหมู่นั่ง หมู่ก็ไปนั่ง ให้ไปได้เลย จาก ไปงามมาเงย ไป หมู่พาไป จากที่ถามหลายๆ คนนี่ ผู้เป็นโรคไทรอยด์เพิ่นว่าเมื่อยได้พี่น้องเนาะ เมื่อยบ่าว เออ เมื่อย เออ ข้อยก็หาก็เป็นผ่านมานี่แหละ แต่ก่อนก็สิเป็นแต่โดนแล้ว เป็นได้จักปีแหละ ปีนี่แหละ เป็นช่วงเดือน 9 ช่วงดำนานี่แหละ เออ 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 เป็นปี ยืมบ้านยืมเมืองแล้ว ไปกวดก็ยังบ่ทันให้เงินให้คำเนาะ ข้อยยังบ่มี ได้เนาะ ความเจ็บความเป็นว่าซั่นซะ ฮอดยาม โดย ฮอดคราวไผมัน ฟังเว้ามาแล้วก็เป็นแต่อุกมุกทุกข์ใจนำละพี่น้องเนาะ โดย คิดเป็นบ่าวเอ้ย เงินคำก็บ่มี เอ้ย เว้าเลยเนาะ ลำบากเนาะเอ้ย ลำบาก โอ้ย พี่น้องเอ้ย นั่นนี่แหละ ต้นทุนชีวิตของเฮาบ่ กะเฮือนเจ้าเด้ซั่น อยู่จุดใด อยู่แถวใด เฮือนข่อยอยู่แคมป่า มีไม้วิก แล้วก็มีทางโง่งเขาเด้ เออ มีเฮือนวิลาอ้อมตานางเด้ เออ จำคือเข้าไปนี่ ถามว่าเฮือนอันสาวแนท เฮือนสาวแนท โดย เฮือนแนท เฮือนเอื้อยแนท โดย เจ้าก็สิฮู้ดอกเนาะ โดย กะอยู่บ้านนาแพรกน้อย นี่บ้านนาแพรกน้อย พี่น้องเอ้ยเนาะ หากว่าทีมงานเนาะอยากเข้าไปก็ตามเข้าไปถ่ายเพิ่นแหน่พี่น้องเนาะ เพิ่นก็มาขอความช่วยเหลือพี่น้องเอ้ย เราก็ โดย คิดเห็นมุกเห็นใจแล้วอยู่ ให้ฮ้องมาหา เราก็ได้ ไปเฮือนน้องมูนั่นน่ะ น้องมูโทรบอกว่าตา แล้วก็ไห้อยู่พี่น้องเอ้ยเนาะ อุกใจแฮงก็คือเรื่องลูก และกับชีวิตเรานี่แหละเราอะ โดย เพราะว่าเบิ่งเนี่ยคือตุ้ยพี่ดีงามอยู่ได้ แต่ว่าคนเป็นโรคไทรอยด์นี่เพิ่นว่ามันสิเมื่อยพี่น้องเนาะ เมื่อย พวกไทรอยด์มีพิษเด้ เออ เมื่อย กินคาร่ำหยังอยู่บ่ คาร่ำ เออ คาร่ำจนจ่อยพอบ่แห้งอะ บ่ได้กินหยัง เออ เออ อันนี้นะ โดย เออ แต่เก่าเขาบ่ได้จ่อยแบบนี้ เออ แต่ว่าหากลังรู้สึกว่าหนักๆในปีนี้บ่ โดย เออ ชุมแม่จนว่าไผเดียวนั่งในทางปวดท้อง เด็กมาเว้าพื้น อยากล้ม เออ เออ ไปแต่บ่ชู อ้าว บ่ใช่ว่าเขามาอันนั้นชูว่ะ เออ เขายังไม่มาล่ะเอ้ย ว่านั่งมันจะคนจักหน้อยว่ะ แต่ว่ารถยังไปพุ่นคันนึงว่ะ ถ้าเบิ่งก่อนว่ะ โดย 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 เออ ก็เดี๋ยวสิบอกทางไอรีเพิ่นเพิ่มอยู่เนาะ บัดอ้ายเพิ่นกลับออกมา โดย เพราะว่าคือบ่าวต้าเว้าแหละพี่น้องเนาะ โดย ทางบ่าวต้าเองก็มีอยู่ ผู้หลักผู้ใหญ่เพิ่นก็ซัพพอร์ตอยู่ แต่ว่าก็ยังบ่ตึบบ่หนาส่ำทางเขาอ้ายเพิ่นปานใดพี่น้องเนาะ จากที่ผ่านมาก็ส่วนหลายก็ทางเขาอ้ายเพิ่นแหละพาเต้นพาแล่นพี่น้องเนาะ ก็ โดย คิดเห็นอยู่พี่น้องเอ้ย ทางบ่าวต้าเองก็ถือว่าผู้หลักผู้ใหญ่ อยากสดอยากซอยเนาะ ลูกน้อยนี่ก็สิฮ้องสิไห้แล้ว ลูกหังไปกินนมดอก เออ ไห้อยู่นำเอื้อย แต่ว่า เอื้อยก็ทุกข์เอาน้อง ก็ได้ เอาน้ำเอาใน เอาพื้นเอารั้ว ตักน้ำตักใน น้ำก็บ่มี ลูกยังปะไว้พุ้นนะลูกเนาะ ปะไว้อยู่บ้านพุ้นแหละ มาก็สิอุ้มกัน อ๋อ มาก็ค่อยอุ้ม จักคน บ่ได้ สอง ลูกข่อยสองคน น้อยผู้หนึ่ง สามทั้งข่อยนี่แหละ เออ อันผู้ ผู้ใหญ่อะผู้หนึ่ง 9 ปี 9 ปี เอื้อยหาใหญ่เนี่ยจักน้อย 9 ปี บัดผู้น้อยทำนี่ ผู้น้อย 3 ปี เออ เบิ่ง ผู้ชาย เออ ผู้ชายกับผู้หญิงบ่ โดย เออ ได้ชายกับหญิงแล้ว ลูกก็เมืองปัวบ่ดีแม่เอ้ย เฮาก็บ่มีความสามารถ ลูกว่าบ่มีเงินมีทอง ลูกก็ไห้ ยันแม่ตายปะ ยันแม่ตายปะ เออ โดย เนาะ ไปไหนกัน มีผู้อยู่ เอาพี่น้องเนาะ ถ้าว่าอยากเบิ่งเฮือนเบิ่งซานแล้วก็พุ้นแหละ มื้อหน้ามื้อในก็ตามเข้าไปเบิ่งพี่น้องเนาะ โดย เอื้อยแนทพี่น้องเนาะ หรือว่าสาวแนทพี่น้องเนาะ อายุก็เราก็ 30 กว่าปีแล้วอะ 35 35 ปีพี่น้องเนาะ โดย เงินคำกับแก้วติดโตก็บ่มีเนาะ บ่มีบ่ เออ เอาขอโทษขออภัยนำพี่น้องเอ้ย โดย จากที่เอื้อยจ๊ะเราเป็นนั่นก็มีปีที่แล้วนี่คือว่ามีผู้ใหญ่ทางสาวแก้วบ่ หรือว่าสาวนวลบ่ พาเราไป ว่าสิผ่าตัดผ่าหยัง แล้วเป็นจั่งใดนั่นก็บ่าวต้าก็ไปถามเรา รู้จักกันบ่เอื้อยจ๊ะ บ่ รู้จักบ่ บ่ เออ เด็กน้อย เพิ่นนาแพรกน้อยเนาะ เอื้อยจ๊ะนี่เบิดแคมทางนี่ ก็เราก็เป็นโรคไทรอยด์อยู่ แต่เราก็เป็นหลายปีแล้วเรานะ โดย แต่ว่า แต่ว่าเราบ่ได้เมื่อยบ่าว พออยู่ เออ ข่อยมันเมื่อย ไทรอยด์นี่เมื่อย เออ เวลามันขึ้นมันสิออโลนี่ก็ออโลอยู่ เออ มันมีสองหน่วยข่อย มันมี มันเจ็บบ่ บ่ บ่ได้เจ็บบ่ได้หยัง แต่ว่ามันสิแข็งๆเนาะ สิแข็งๆเมื่อย เออ จากที่บ่าวต้าเคยสัมภาษณ์ผู้ที่เพิ่นเคยเป็นโรคไทรอยด์นี่ เพิ่นว่าเมื่อย โดย เฮ็ดเวียกเฮ็ดหยังลางเทื่อเต้น หัวใจนี่แบบน้ำมูกคอนี่เต้นป๊อกป๊อกป๊อกเข้า แล้วก็เมื่อย หันใจบ่ติด เพิ่นว่าเนาะ เมื่อยบ่าว สบายเลย หันใจหอบขึ้นหอบขึ้น มีมากับมีแต่น้ำลูบ เออ ตอนนี้หาข่อยกินหมากเตย ต้มหมากเตย บ่มี เออ บ่มีเงินบ่าวเอ้ย เอาพี่น้องเอ้ยเนาะ ผู้ใดฮู้จักวิธีรักษาแบบทางสมุนไพร เฮาก็เม้นมาแน่พี่น้องเนาะ แล้วก็ส่วนผู้หลักผู้ใหญ่ท่านใดหรือว่า FC คนใดเนาะ อยากชดช่วย ถ้าว่าผ่านทางบ่าวต้าก็ยินดีเป็นสะพานบุญให้ หรือว่าทางผ่านบ่าวเวียดเนาะ ยินดีเป็นสะพานบุญให้พี่น้องเอ้ยเนาะ คือเว้าแหละ ก็บ่เห็นนำช่องหนึ่งก็ช่องหนึ่งพี่น้องเนาะ บางทีเห็นนำช่องบ่าวเวียด นำช่องบ่าวต้า เพิ่นก็ให้ผู้อื่นเข้ามาหาเจ้าก็มีเนาะ โดย มันก็แล้วแต่เพิ่นหั้นนะ แล้วแต่ความสะดวก แม่น แล้วแต่ความสะดวก ยินดีเป็นสะพานบุญให้ คือว่าแหละ ลาวก็พู้น เนาะ ย่างมาแต่บ้านนาแพรกน้อยพู้น ย่างนาแพรกน้อย เพื่อสิเมือนี่ก็ค่ำนะเนาะ ค่ำมืดพู้นแหละบ่าว พู้นละเกี่ยวพู้นละ เกี่ยวมาพี่ลูกเอ้ย เกี่ยวมาพี่ หัวความน้ำคิดความคัน เอ้ย ว่าเขาไปมาบ่ มานี่มา เนาะ คือทางลาวนี่ เป็นมีลูกมีไผ บัดทีนี้บัดคิดใส่ลูกก็ยังน้อย ลูกผัวก็บ่มี บ่มีผู้เบิ่งผู้แยง บ่มีผู้เบิ่งผู้แยง เนาะ เอ้ย อยู่กับลูก ลูกก็ยังน้อย ยามเจ็บมาแฮงเป็นจั่งใด คิดท้อคิดเมื่อยอยู่บ่ คิดเมื่อย คิดท้อ คิดใจแต่ลูกนั่นแหละ เออ คิดเป็นห่วงลูก ย่านตายปะลูก หาอยู่หากิน หาอยู่ เนาะ หากินก็บ่ได้เป็นตาหา เด็กน้อยบาดนี้เนาะ คือ นี่ลูกก็ยังน้อย กินข้าวจำ ยังน้อยอยู่บาดนี้ว่า ลูกก็ยังน้อย สุดแต่ท้อเนาะ โดย พี่น้องเอ้ย จนได้ตัดสินใจเดินเท้าเปล่าเนาะ มาตั้งแต่บ้านนาแพรกจนมาฮอดนาแม่หยังเกาะ แม่ปวง แม่ปวงผู้นี้ เนาะ จะใกล้จะไกลกันปานใด ฮอดไปจักได้อันหลักสองหลัก โอ้ย ไกลเติบเลยนะ กว่าเลย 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 ผ่านทุ่งนาไปพู้นก็ไปบ่ง่าย มันง่ายพู้นแหละบ่าว ครับ คำห้วยพนมพู้นแหละ เนาะ ไกลบ่ง่ายลูกเอ้ย เป็นจั่งใด๋จั่งตัดสินใจมาหาทางทีมงาน ให้ทีมงานช่วยเหลือนี่แหละ ทุกข์ยากนี่แหละบ่าว พากมานี่แหละ โดย ข้อยก็ อยากให้เพิ่นช่วยหยังหลักๆ เอาตัวหลักๆเลยเนาะ เพิ่นช่วยเอา ช่วยหมดทุกสิ่งทุกอย่างแหละบ่าวเอ้ย ทุกข์ยาก เออ ช่วยปิ่นช่วยปัวข้อยนี่แหละ โดย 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 เนาะ โดย ในใจก็นี่แหละ คอเรานี่แหละพี่น้อง โดย เรื่องเฮือนซานนี่จะเป็นจั่งใด๋ สภาพเฮือนซาน ก็พออยู่พอเซาอยู่บ่ เออ ให้บ่าวมาเบิ่งก็บ่พออยู่พอเซาแล้ว บ่ส่ำเพื่อนแล้ว โดย โดย เนาะ จั่งใด๋ก็เมือเบิ่งแล้วว่า แต่ว่าตัวที่คิดอุกๆ อังๆ อะไรกัน เรื่องสุขภาพพี่น้องเอ้ย โดย พางไปเนาะ โดย พางไปบ่าวเอ้ย อยากดี ไฮ่นาตะกร้าเจ้าก็มีอยู่บ่ มี แต่ว่าบ่มีผู้มาเฮ็ดเนาะ โดย เออ บ่หลวงบ่หลายดอก แคมนั่นแหละ แคมห้วยพนมแหละนะ เออ โน้นน่ะนะบ่าวเอ้ย ข้าวน้ำก็ได้กินแต่พรมเดี๋ยวนี้แหละ เดือน 4 เดือน 5 ก็บ่มีบ่าวเอ้ย ยังเป็นข้าวขาดแลงแกงขาดหม้ออยู่ โดย ยังจัดอยู่ที่ว่าลำบากนั่นแหละ ลำบากบ่าวเอ้ย พางมา หมู่พามา มา แล้วบัดนี้แม่ต่อ โอ้ ไล่ๆ กันเลยบ่ เออ นี่ก็เสีย โดย พ่อก็เสีย แม่ก็เสีย ข้อยบ่มีเอื้อยบ่มีน้อง เออ ลูกผู้เดียวเลยบ่เจ้า ข้อยเป็นลูกผู้เดียวบ่าว เออ บ่มีไผข้อย แม่ลาวตายแล้ว แม่ข้อยก็ตาย พ่อแม่ก็ตาย เออ เอื้อยน้องก็มีครอบครัวเขา ป้าลุงกับเพื่อนบ่ชนและครอบครัวเขา ครอบครัวก็ไผมันนะบ่าว ตายก็ให้ตายล่ะ เฮาก็บ่อยากตายแหละเนาะ เออ เว้าเนาะ ไผสิอยากตายเนาะ ไผสิอยากตาย ไผอยากเสียชีวิตพี่น้องเอ้ย โดย ย้านแหละเนาะ ว่าความเจ็บความเป็น บ่าวพอฮักซอยรักษาได้หั้นนะ แล้วก็อยากให้บ่าวรักษา เนาะ ซอยนะ ก็คือว่าแหละเนาะ พี่น้องเอ้ย ก็ โดย นี่แหละ ให้ทางพ่อแม่พี่น้องเพิ่นนี่แหละเบิ่ง แล้วก็ โดย ตัดสินใจเนาะ เฮ็ดจั่งใด ลาวก็แล่นมาหาเนาะ บ่คือบ่ไกล บ่าวต้านั่นซอยได้ก็ทำที่เป็นสะพานบุญให้แหละพี่น้องเนาะ แล้วก็ โดย ซอยเป็นกระบอกเสียง เป็นหูเป็นตาให้กับพ่อแม่พี่น้อง FC เพิ่นนั่นแหละพี่น้องเนาะ โดย ก็ได้น้ำจิตน้ำใจเล็กๆ น้อยๆ แต่ว่าถ้าปิ่นปัวรักษามันต้องใช้เงินหลายพี่น้องเอ้ยเนาะ โดย ใช้เงินหลาย บ่าวต้าว่าห่วย เนาะ ผ่าตัด โอ้ย จักสิว่าจักหมื่นนะพี่น้องเนาะ บ่าวต้าก็บ่เคยถามเรื่องแบบผ่าตัดเกี่ยวกับไทรอยด์ แต่ว่าไปเปรียบเทียบใส่คือน้องหมู โอ้ หลายแสนอันนั้นเนาะ แต่ว่าอันนี้มันก็บ่ส่ำน้องหมูดอก น้องหมู โอ้ มันเนาะ หลายขั้นตอน มันใหญ่ แล้วก็ ข้อยมันบ่ได้ใหญ่ว่ะ มันบ่ได้ใหญ่เวลาก็อื่นนั่นว่ะ เออ แบบมันหืดบ่ มันบ่ได้หืด มันหลายขึ้น บางทีมันกรีดอัดหูคอ เออ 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 มีเงินรักษา เป็นแบบนี้เนาะ บ่าวเอ้ย กินหมากเตย ลูกไปหาบอยู่พุ้นแหละ ห้วยยาง ห้วยยิงพุ้นแหละมาให้ ลูกไปหาขี้สี บ่ได้แต่ซื้อแต่หมากพริกเกลือแป้งนัว หัวสั่นหัวคลอนแล้วลูก ไปเฮ็ดจ้างหยัง เจ้าไปรับจ้างหยัง จั่งสิได้เงินมาเลี้ยงลูก บ่ได้รับจ้างหยังแล้ว ข้อยก็ คือว่า อยู่นี่แหละบ่าว ตัดสิทธิ์แล้ว ไปเฮ็ดหยังบ่ได้ ไปเฮ็ดหยังบ่ได้ มีแต่ ข้อยหาปูหาปลามาขุดมาเขียดไป ลูกก็หาขุดกะปูกะแป้งนำท่งนั่นแหละบ่าว ขุดบ่ได้เด้บ่ โอ้ย หาขุดบ่ได้ มีแต่ลูก ลูกก็เป็นกะปาง มันจ่อย มันเลยเด็กน้อย แล้วก็ยังนั่งอีหลักอีเหลือ มาฉันก็บ่นั่ง เมื่อยจังวะ ข้อยเมื่อยบ่ได้แฮง เนาะ ว่าเมื่อยเด้อเอ้ยว่ะ เบิ่งได้เฮ้ยเนาะ มื้อใดเมื่อยแฮงก็พักผ่อนนำได้เฮ้ยเนาะ สู้ซนไปบ่เห็นเจ้า โอ้ ลำบาก โอ้ย เอ้ยว่ะ เฮาหักคัดว่าแล้วเฮาใจเฮามันนำทางเฮาออกก่อนได้ว่ะ เออ ก็บ่ติแล้วแหละเนาะ นั่นแหละ เฮาก็มันกั้นบ่อยู่ ทุกข์ยากจนพังมาบ่าวเอ้ย เห็นไหมว่ามัน ทุกข์ยากปากหมอง ข้อยก็เห็นแต่น้องโมเพิ่นโทรหามื้อนั้นแหละ ก็ว่าสิไปอยู่ บ่าวแสนก็ เออ มื้อหน้าเฮาจั่งไป ว่าซั่นนะ มื้อนี้ไว้ก่อนเนาะ มื้อนี้ก็ทางทีมงานก็ยังลงไปทางเฮือนสาวดำพี่น้องเนาะ โดย เฮือนน้องดำนั่นก็ถือว่าลาวก็ลำบาก นั่นก็ลูกกำพร้ากำพร้อยกันได้ โดย บ่มีพ่อบ่มีแม่ลาวก็ได้ โดย อยู่นำเอื้อยนั่นก็อยู่นำเอื้อย ข้อยเอื้อยก็บ่มี เผาถ่านขายซื้อข้าวลาวก็ได้ มื้อนี้อ้ายเตียงก็ลงไปหั่นเนาะ แล้วก็เขาบ่าวจิตบ่าวแสน โดย บ่าวลีก็นี่ได้มันค่ำแล้วนะ สิบ่ได้ไปดอกลาวก็ได้ นี่คือว่าแหละ นี่ก็เพื่อเอื้อยเพิ่นเมือเพิ่นมาเนาะ 5 โมง โดย 5 โมงเลยได้พี่น้องเนาะ เบิ่ง ฮอดพี้ เมือฮอดปู้นก็โย ค่ำไปเนาะ เออ อันนี้งอมโปมกับใบเตย ท่านก็เดี๋ยวสิบอกอ้ายลีเพิ่น บางทีเพิ่นมาแวะ บัดเพิ่นอยากนำเมือเบิ่งเฮือนเบิ่งซานเจ้าก็มี โดย บางที โอ้ เนาะ เมือเบิ่งเฮือนเบิ่งซานเอื้อยเพิ่นก่อน โดย มันก็ใครแน่พี่น้องเนาะ ผู้นี้แหละพามา โดย สบายดีเด้อ ผู้นี้ก็ทุกข์ยากคือเดียวบ่าวเอ้ย ทุกข์ยากคือเดียว บ่มีหยัง ย่างมาคือบ่ไกลเนาะ ไกล ทุกข์ยากคือเดียว บ้านนาแพกใหญ่นี่ เออ นาแพกน้อยคือเดียวแล้ว นาแพกน้อยคือเดียว อ๋อ คือเห็นปุ๊บขวมห้วยแล้วไปอีกพี่น้องเอ้ย โดย ไปก็มันสะดวกที่ดอกไต่ครัว ไต่ครัว ไต่ครัว นำทางเมือเลยๆ พุ้นแหละบ้าน ทางเขาแปลงแล้ว รถใหญ่ไปได้บ่สวง ได้ ไปได้ มื้อหน้า มื้อ ให้หมอนี่กินก่อนลูกหลาน นำเข้าไปเบิ่งพี่น้อง เออ ปั่นกันกินเด้อ ขอต้นข้อเหนียงเด้ มักหญ้านะชบลูกมา นี่แหละ พวกนี้กับเอื้อยน้องพวกนี้ เอาลุงเพิ่น เออ เดี๋ยวว่าฮู้จักกันเนาะ เออ ลูกป้าลูกลุงกันไป เนาะ จั่งใดจะบ่เวียดเฮา เวลานาทีเฮาเนาะ แต่ว่าอันนี้ก็สิได้บอกทางอ้ายลีเพิ่นนั่นแหละพี่น้องเนาะ โดย มาถ่ายเอื้อยเพิ่นนำ เฮาก็สิได้กลับก่อนพี่น้องเนาะ มีเวียกอยู่ มันมีงานบุญพี่น้องเนาะ ทางบ่าวตาน่ะสิได้กลับก่อนเนาะ เบิ่งกัน เพิ่นก็มาเกือบบ่ไกลพี่น้อง พอได้ซื้อพริกปลาแดกแป้งนัวเนาะ เล็กน้อยพี่น้องเนาะ บ่าวตาก็ซอยได้บ่หลาย คือบ่าวตาเว้านั่นแหละพี่น้องเอ้ยเนาะ โดย พอได้หยิบยื่น แล้วก็เป็นกระบอกเสียง หรือว่าเป็นสะพานบุญให้กับผู้หลักผู้ใหญ่เพิ่นเนาะ ที่ผ่านมาก็ได้ มื้อนี้ก็ซื้อรถถีบมาให้น้องแลง แล้วก็น้องช้างพี่น้องเนาะ พอดีว่าลงมาว่าสิเอาขนมมาแวะให้น้องๆ เพิ่นว่าเห็นย่างเทลี่เทลี่มา โอ้ย ไห้ปืดๆ พี่น้องเอ้ยเนาะ อดบ่ได้พี่น้อง บาปลาว ไปซอยเพิ่นแหน่เด้อ ซั่นพี่น้องเด้อ เจ้ามีหยังอยากเว้านำ FC เพิ่นบ่ เพิ่นเบิ่งอยู่แล้วน่ะเนาะ ความในใจเจ้า เว้าออกมาโลด เจ้าอยากแบบใดเนาะที่เจ้ามา มาความทุกข์ยากนี่แหละ โดย โดย ความช่วยเหลือทุกข์ยากนี่แหละบ่าวเอ้ย จนบ่มีเงินมีทอง มีลูกมีผัว ลูกถิ่มเดียวแล้ว ปะโดนแล้วผัว ปะช่วงเดือน 9 นี่เด้ เออ ก็ 6 เดือนนี่แหละ เพิ่นคนบ้านนี่บ่ บ้านนาเอื้อง เออ เพิ่นบ้านอื่นเนาะ โดย มาอยู่พี้พี่น้องเอ้ย โดย มาอยู่พี้ สู้ๆ เอาและเฮ็ดได้ๆ ซั่นเนาะ โดย พี่น้องเนาะ กับลูกนี่แหละ ก่อนกับลูก บ่าวตาก็ โอ้ย คองอยู่ว่าเงินเดือน YouTube นี่เฮิงบ่ได้ มันสิออกนี่ ผ่านมาตั้งหลายมื้อแล้ว ให้แล้วลูกก็สิคอยทางแม่แล้ว สิบ่ได้ใช้บัญชีอัน สิบ่ได้ใช้บัญชีไทยคือ ลูกก็สิ อ้ายเพิ่นบอก มันจั่งสิออกไวเนาะ แม่ไปใสเด้ว่าแล้ว แม่ก็รีมา อ่ะเนาะ ให้เจ้า 50 อ่ะ ให้ผู้นั้น 50 อ่ะ มานำกัน โดย เนาะ เอ อ ขอบใจ เออ เอ้ย โอ้ พี่น้องเนาะ ขอบใจ โดย นี่เราอยู่เนาะ อยู่ดีมี ออกไวๆ เนี่ยได้เอ้ย พอได้ใช้น้ำเมือกน้ำมัน พอได้ซื้อกระต้มขนมเนาะ ต้อนน้องนุ่งเพิ่น โดย พี่น้องเนาะ จั่งใดก็สู้ๆ เรื่อยเด้อ โดย โดย เดี๋ยวมื้อหน้าเดี๋ยวสินำเข้าไป โดย แล้วก็มื้อนี้เฮาสิแนะนำทางทีมงานเพิ่มเติมเด้อ โดย เจ้านั่งซะเมื่อยนี่ถ่าจักหน่อย เดี๋ยวเฮาสิแชทบอกทางไอรีเพิ่น หรือว่าเจ้าอยากย่างไปหาเพิ่นก็ได้นี่ เราอยู่นี่เด้อ โดย ก็ฝากฟังหลายๆ คนหลายๆ ช่องแหละพี่น้องเนาะ เอาซั่น โดย สบายดีเด้อซั่นเนาะ โดย สบายดี โดย เนาะ สบายดี ขอบใจบ่าวเวียด เอาไปเนาะ ได้กลับก่อน ได้ก็ขอบมกขอบใจหลายๆ เด้อพี่น้องเนาะ ที่เข้ามาเบิ่งมาชมเบิ่งนี่แหละ เอื้อยลาวเบิ่งนำกันพี่น้องเอ้ยเนาะ บ่าวต้าก็ซอยหยังบ่ได้หลาย คือบ่าวต้าว่าแหละ หยิบยื่นให้เนาะ ผู้เล็กผู้น้อย อาศัยผู้หลักผู้ใหญ่ FC แหละพี่น้องเนาะ เว้าตรงๆ แล้วแหละ เพิ่นก็ให้มาใช้เนาะ บ่าวต้าก็ โอ้ กะบาปพี่น้องเอ้ย เอ้า จั่งใดก็ฝากพิจารณาเบิ่งลาวแหน่เนาะ ชดช่วยเพิ่นแหน่เด้อพี่น้องเด้อ เพิ่นก็ลำบากทุกข์ยาก เป็นลูกกำพร้ากำพร้อย เลี้ยงลูกลำพัง เพิ่นก็ได้ลูกผัวก็ถิ่มแล้ว พ่อแม่ก็เสียเบิดแล้ว เพิ่นว่าเนาะ แนวนั้นแหละพี่น้องเอ้ย สบายดีเด้อท่านพี่น้องเด้อ หรือว่าอยากให้ทางบ่าวต้าเป็นสะพานบุญให้ก็ติดต่อมาได้เนาะพี่น้องเนาะ ท้ายคลิปนี้ขอกล่าวคำว่าสบายดีพี่น้อง บ๊ายบาย